พระพุทธเจ้าทรงสอนเรื่องการใช้ทรัพย์นี้มีอยู่สี่ประการ คือประการที่หนึ่งเพิ่นบอกว่าการใช้หนี้เก่า ประการที่สองคือการใช้หนี้ใหม่ และก็ประการที่สามคือการฝังไว้ในดิน สี่คือถิ่มลงเหว ประการที่หนึ่งคือการใช้หนี้เก่า ก็หมายความว่าคือการตอบแทนบุญคุณบิดามารดา เมื่อเพิ่นเลี้ยงเฮามาตั้งแต่น้อยจนใหญ่แล้ว เฮาก็ตอบแทนบุญคุณของเพิ่น เฮาหาทรัพย์สมบัติมาได้ก็เลี้ยงเพิ่นตอบแทน คือเขาเอิ้นว่ากตัญญูกตเวที กตัญญูคือการรู้คุณ กตเวทีคือการตอบแทน คือเลี้ยงกายเพิ่นแล้วยังบ่พอ คือเลี้ยงจิตเลี้ยงใจเพิ่นนำ ถามข่าวคราวเพิ่น เพิ่นบอกว่า ใจดีท่อหมากฝ้าย ใจฮ้ายท่อหมากตูมเด้ คันเฒ่าแก่แล้วก็ต้องถามเอาอกเอาใจของเพิ่นนำ นั่นคือการตอบแทนเพิ่นทั้งกายและก็ทั้งใจ ทั้งใจบัดนี้การสิตอบแทนให้อย่างสะสมดังที่พระพุทธเจ้าเพิ่นทรงสอน เพิ่นบอกว่ามีอยู่สี่ประการ คือมีศรัทธา ศีล จาคะ ปัญญา คือจากเพิ่นบ่มีศรัทธา บ่เชื่อว่าบาปมี บุญมี นรกมี สวรรค์มี ก็ดึงให้เพิ่นมีศรัทธา ให้เลื่อมใสในพุทธศาสนา จากเพิ่นบ่มีศีล ก็ดึงให้เพิ่นมามีศีลมีธรรมเกิดขึ้น จากเพิ่นบ่มีจาคะ คือการเสียสละในการให้ทาน ก็ดึงให้เพิ่นมีการให้ทาน และก็จากเพิ่นบ่มีปัญญา ดึงเพิ่นให้มีปัญญา บ่แม่นว่าสิไปเชื่อเรื่องงมงาย เรื่องกาบหวยรวยเบอร์ เรื่องไหว้เจ้าทุ่งเจ้าท่า เจ้าป่าเจ้าเขา ผีสางนางไม้ต่างๆ โดยบ่หันหน้ามานับถือศาสนาพุทธ โดยบ่หันหน้ามานับถือศาสนา อย่างนี้ก็มันก็บ่แม่น เลี้ยงกายเพิ่นยังบ่พอ ต้องเลี้ยงใจเพิ่นนำ ส่วนประการที่สอง เพิ่นบอกว่าคือการใช้หนี้ใหม่ ได้แก่บุตร สามี ภรรยาที่เฮาได้คบมา และก็เพิ่นมาทีหลัง เหมือนกับเสมอว่าเฮาได้จ่ายหนี้เพิ่นอยู่ตลอดเวล่ำเวลา เมื่อเพิ่นต้องการอิหยังสักอย่าง เฮาก็ต้องพร้อมที่สิจ่ายอยู่ตลอดเวล่ำเวลา โดยเฉพาะลูกเจ้าของ ลูกเจ้าของอยากได้นั่นอยากได้นี่ โอ้ย สิ่งของต่างๆ จั่งซั้นจั่งซี้นี่ เฮาพร้อมที่สิจ่ายอยู่ตลอดเวลา เหมือนกับเสมอว่าเฮาได้จ่ายหนี้เขาอยู่บ่จบบ่สิ้นอยู่ตลอดเวลา เพิ่นเลยเอิ้นว่าการได้ใช้หนี้ใหม่ ส่วนประการที่สาม คือการฝังไว้ในดิน คือการทำบุญสุนทานนั่นเอง คนรวยบ่กล้าให้ทานเพราะกลัวยากจน แต่ว่าบัณฑิตชนเพราะกลัวยากจนจึงขวนขวายในการให้ทาน คือการสร้างบุญสร้างกุศลให้แก่ตัวเจ้าของ บ่มีผู้ใดเอาไปได้ มีแต่ตัวของเฮา เพิ่นจึงบอกว่า อุโภ ปุญญัญจะ ปาปัญจะ ยัง มะโจ กุรุเต อิทะ ผู้ที่ทำบุญและบาปใดๆ ในโลกนี้ เมื่อผู้นั้นตายไป ตัณหิ ตัสสะ สักกัง โหติ ตัญจะ อาทายะ คัสสติ บุญและบาปนั่นแลย่อมเป็นของของเขาผู้นั้นโดยแท้ เขาย่อมได้รับบุญและบาปนั่นแน่นอน คือบุญกุศลนี่ก็บ่แม่นของไผ เป็นของโตเจ้าของ คันเฮาเฮ็ดเฮาก็ได้ คันเฮากินเฮาก็อิ่ม มันบ่ไปอิ่มท้องเขาพุ้นผู้บ่กิน คือการทำบุญสุนทาน เพิ่นเลยบอกว่า ทางหากไกลดันด้น ผาส่องชันเขา ซ่างสิมัวเมาหลง กาละเวกขันเขาฮ้อง ซ่างบ่กัวเกรงย้าน เสือสางกลางป่าแท้หนอ หีบมามาด่วนพบพ้อ พระโพธิ์กั้งฮ่มเงา คันสิไปทางหน้า ให้หาทิงบั้งใหญ่เด้อ ให้หายน้ำไว้เต็มบั้งจั่งค่อยไป ทิงว่าไว้บั้งใหญ่คือโตเฮา วัฏสงสารเถิงนิพพาน ชั่วไกลยาวเยิน บุญควรสร้างกุศลห้ามคิดแห่ หากว่าชาติหน้าพุ้นหากยังกว้างกว่าหลัง เอาศีลนั่นเป็นฮ่มกั้ง คันยูใหญ่บังหัว ทานคือเสบียงไถ่ถงให้มีไว้ แม่นสิไกลยาวเยิน ภาวนาตักน้ำใส่ ไกลปานใดก็บ่ย้าน ทิงบั้งได้ตื่มเต็ม หมายความว่าวัฏสงสารนี่มันไกล มันยาว มันเยิน เมื่อเฮายังมีชีวิตอยู่ ขั้นแรกก็คือต้องการทานก่อน คือสร้างบุญสร้างกุศลเอาเพื่อข้ามภพข้ามชาติไป พอที่สิได้มีทุนไปยังภพหน้าชาติหน้า เพิ่นจึงถือว่าการฝังไว้ในดิน เมื่อถึงเวลาแล้วเฮายังเก็บมาใช้เอง แล้วส่วนประการที่สี่ คือการถิ่มลงเหว หมายความว่าเฮาเที่ยวกินเที่ยวใช้ ใช้จ่ายในสิ่งต่างๆ เปรียบเหมือนกับการถิ่มลงเหว หรือครูบาอาจารย์เพิ่นเปรียบเหมือนบอกว่าเหมือนกับในท้องของเฮา ท้องของเฮานี่กินปานใดก็บ่เคยเต็มจักเทื่อ มีแต่ถ่ายออกมาซื่อๆ อยากกินนั่นอยากกินนี่ สนองกิเลสตัณหาต่างๆ ก็เอามันเต็มที่ ก็ย้อนลงปากลงท้องนี่แหละ เขาเลยเอิ้นว่าป่าช้าดิบนี่เอง คือป่าช้าเคลื่อนที่นี่ก็คืออยู่ในท้องเฮานี่เอง ดังนั้นแล้วสี่อย่างนี้ก็คือ การใช้หนี้เก่า การใช้หนี้ใหม่ การฝังลงดิน และก็การถิ่มลงเหว นี่คือคำสอนของพระพุทธเจ้า เพิ่นทรงสอนไว้เรื่องของการใช้ทรัพย์ ทีนี้คันทรัพย์เฮาหามาได้แล้ว โดยเฉพาะเป็นเงินคำกำแก้ว สิ่งของต่างๆ ที่มีค่านี่ คันตกถืกคนบ่มีศีลบ่มีธรรมนี่ โอ้ย เป็นไปได้ยาก บ้านเมืองก็ฉิบหายเดือดร้อน คนดีๆ ก็เลยถืกสิย่ำยีคือหมู่หมา เมื่อคุณธรรมขึ้นตรงต่อเงินตรา พระสุธาสิเดือดเข็ญเป็นอาจิณ ฝนฟ้าสิบ่ตกต้องตามฤดูกาล เหล่าภิกขาจารบุคคลสิทุศีล ประชาชนสิอดอยากทั่วทั้งแผ่นดิน พวกทมิฬสิหึกเห่าอหังการ เหล่านักปราชญ์มีศีลธรรมสิต่ำต้อย พาลาลอยสิเฟื่องฟูสู่ศักดิ์ศรี คนซื่อถือพระเจ้าสิเป็นคนโง่เง่าเต่าล้านปี คนชั่วโตกาลี คนอัปรีย์สิเด่นดัง คือมันบ่คือเก่า หมายความว่าจั่งซั้น เมื่อเงินนี่ตกไปถืกคนที่บ่มีคุณธรรม ตกใส่หิน หินก็สิลอย ตกใส่หอย หอยก็สิอ้า ตกใส่หญ้า หญ้าก็สิตาย ตกใส่ทราย ทรายก็สิทรุด ตกใส่มนุษย์แล้ว มนุษย์ก็เลยขาดศีลขาดธรรม ย้อนความอยากได้ ย้อนความโลภ ย้อนความหลงเอาในสิ่งของที่เฮาหามา คือบ่มีคุณธรรมนั่นเอง แม้แต่พี่น้องหรือครอบครัวเดียวกัน ก็สามารถตัดกันขาดได้ ก็ย้อนเงินคำกำแก้ว หรือสิ่งของที่มีค่านี้ จึงขอฝากทุกท่านทุกคนไว้ ให้คิดพิจารณาเบิ่ง ขอเจริญพร